చేసినటువంటి దేవుడు, కుంటి వారిని నడిపించినటువంటి దేవుడు, రోగులను స్వస్థపరిచినటువంటి దేవుడు, చనిపోయిన వారిని సైతం బ్రతికించినటువంటి సర్వాధికారి అయినటువంటి గొప్ప దేవుడు. ఆయన చెప్తా ఉన్నారు, నేనే మార్గము, నేనే సత్యము, నేనే జీవము, నా యందు తప్ప పరలోక రాజ్యం ఎవరూ ప్రవేశించరని. మరి ఆ ప్రభు అయిన యేసుక్రీస్తు అందరితో మాట్లాడే మాట ఏంటంటే, ప్రయాసపడి భారం మోసుకొనుచున్న సమస్తమైన వారులారా నా యొద్దకు రండి, నేను మీకు విశ్రాంతినిస్తానని, నా యొద్దకు వచ్చి వారిని ఎన్నడూ త్రోసివేయనని చెబుతా ఉన్నటువంటి గొప్ప దేవుడు. సృష్టికర్త అయినటువంటి దేవుడు, ఆకాశాన్ని భూమిని సమస్తాన్ని సృజించినటువంటి సృష్టికర్త అయినటువంటి దేవుడు మనిషిని మట్టితో చేసి వారి నాసికారంధ్రాల్లో జీవవాయువు ఊది మనిషిగా నిర్మించి ఈ లోకాన్ని సమస్తాన్ని సృజించి